అంటే ఈ గురక అనేది చాలామంది హస్బెండ్స్ పెడుతూ ఉంటారు, లేదా లేడీస్ కూడా పెడుతూ ఉంటారు. దానివల్ల ఒకరికి పక్క వాళ్ళు డిస్టర్బ్ అవ్వడం అనేది జరుగుతూ ఉంటుంది. ఇదే కాకుండా ఈ మధ్య పుట్టిన పిల్లలు కూడా గురక పెట్టే అవకాశం ఉంటుంది. అసలు ఈ గురక అనేది దీనివల్ల అంటే చాలామంది భయపడుతూ ఉంటారన్నమాట. గురక పెట్టడం వల్ల హార్ట్ ప్రాబ్లమ్ వస్తుందని చెప్పి, లేదా వేరే ఏమైనా ప్రాబ్లమ్స్ వస్తాయని భయపడుతూ ఉంటారు. యాక్చువల్లీ చెప్పాలి అంటే గురకలు 90% అంటే 90-95% నార్మలే. అంటే గురక ఏదో ఒక ప్రాబ్లం వల్లనో, బాడీలో ఏదో ఒక సిమ్టమో అది కాదండి. గురక అనేది ఎందువల్ల వస్తుందంటే మ్యాక్సిమం అది సైనస్ ప్రాబ్లం వల్ల, అంటే ముక్కులో కండరాలు పెరగడం వల్ల, ఎడినాయిడ్స్ వల్ల, లేదా గొంతు దగ్గర ఏమైనా కొవ్వు అనేది పెరగడం వల్ల, లేదా ఎక్కువగా బరువు ఉండే వాళ్ళకి సడన్గా బరువు పెరగడం కానీ,